ހެނދުނު ހެނދުނާ މިއަދުގެ ޝޯގައި ހަމަ އަޅުމެން މަސައްކަތަކަށް ވާނީ ތިބޭފުޅުންނާ ހިސާބަށް މިހާރަށް ބަލާލާފި ކަމަށް ވާނަމަ އެންމެ މުހިއްމު ކަންކަމާ ގުޅުން ހުރި މައުލޫމާތުތައް ހިއްސާކުރުން. ދެން އެގޮތުން ހަމަ ރާއްޖޭގަ ހަމަ އެކި ކަންކޮޅުތަކުގަ ކުރިއަށްދާ ތަފާތު އެކި ހަރަކާތްތަކާ އެކި އެކި މުބާރާތްތަކާ އެކި އެކި އިވެންޓްސްތަކުގެ އެންމެ ފަހުގެ އަޕްޑޭޓެޑް މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށް ހަމަ ވަރަށް މަސައްކަތް ކުރާނެ. އާދެ. ދެން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ތިބޭފުޅުންގެ ދިރިއުޅުމާ ގުޅުންހުރި ތަފާތު ދާއިރާތަކުން އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދޭން. ދެން ހަމަ ޔަގީނުން ވެސް ސައްތަ ސައްތަ މުސްލިމް ގައުމެއްގަ ކީރިތި ގުރުއާނުން ކުރިއަށް ދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކީރިތި ގުރުއާނޭ އަޅުގަނޑުމެން މި ހެން ދެންނެވިޔަސް ހަގީގަތުގަ ކީރިތި ގުރުއާން ރިވެތިކޮށް، ތިލާވަތުކޮށް ކިޔަވަން ދަސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް ޒުވާނުންގެ ހިތްތަކުގަ، ކުޑަކުދިންގެ ހިތްތަކުގަ ގުރުއާން ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެއްދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ކޮންމެ އަހަރަކުވެސް ގައުމީ ފެންވަރެއްގަ ގުރުއާން މުބާރާތެއް ދިވެހިރާއްޖޭގަ ބާއްވަމުން މި އަންނަނީ. މި އަހަރުވެސް ކީރިތި ގުރުއާން ކިޔެވުމުގެ 37 ވަނަ ގައުމީ މުބާރާތަށް ތައްޔާރުވުމުގެ މަސައްކަތް މިހާރު މިވަނީ ފަށާފަ. ދެން މިކަމާ ބެހޭގޮތުން އެންމެ ފަހުގެ މައުލޫމާތު ދެއްވުމަށްޓަކާ ސްޓޫޑިއޯ ވަޑައިގެން ތިއްބެވި ދެ ބޭފުޅުން. އެއް ބޭފުޅަކީ އަލްއުސްތާޛް އަލްޤާރީ ޢަލީ ވަޙީދު، އެކަޑަމިކް ކޯޑިނޭޓަރ، ކީރިތި ގުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން. ދެން އަލްއުސްތާޛް ޢަބްދުﷲ ސައުދާން، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް. ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ވެސް އަޅުން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ކޮބާތޯއޭ މި މުބާރާތުގެ މަޤްޞަދަކީ؟ އަލްޙަމްދުލިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. މި މުބާރާތަކީ ހަގީގަތުގަ ވެސް ދިވެހިންގެ މެދުގަ ގުރުއާނަށް ލޯބި ޖެއްސުމަށް، ގުރުއާން ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެއްދުމަށް، ހަމަ އެއާ އެކީގަ އެކިއެކި މުބާރާތްތަކަށް، ހާއްސަކޮށް ބައިނަލްއަގުވާމީ މުބާރާތްތަކަށް ބައިވެރިން ހޯދުމުގެ އާރެއް އެކުލަވާލުމަށްޓަކާ ކީރިތި ގުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން އިސްނަގައިގެން ކުރިއަށް ގެންދާ މުބާރާތެއް. ދެން މި ގައުމީ ގުރުއާން ކިޔުމުގެ 37 ވަނަ ގައުމީ މުބާރާތް ކުރިއަށް މިދަނީ. ކިހިނެއްތޯ މި ފަހަރުގެ މުބާރާތް ކުރިއަށް ގެންދިއުމަށް ރޭވިފަ މިވަނީ؟ އާދެ، އަޅުގަނޑުމެންގެ މި މުބާރާތް މިހާރު މިވަނީ ބައިވެރިވުމުގެ މުއްދަތު ވެސް ހަމަވެފަ. އަދި އޭގެ އިތުރަށް މުބާރާތަށް އެންމެ ފަހުގެ ތައްޔާރީތައް އަޅުގަނޑުމެން މިހާރު ވާނެ ވެފަ. އެގޮތުން 18 ވަނަ ދުވަހުގެ ރޭގަ މި މުބާރާތުގެ ފެށުމުގެ ރަސްމިއްޔާތު އިސްލާމީ މަރުކަޒުގެ ޖަލްސާކުރާ މާލަމުގަ ބޭއްވިގެން ދާނެ. ހަމަ އެހެންމެ 19 ވަނަ ދުވަހުން ފެށިގެން ސަލްމާން ރަސްގެފާނު މިސްކިތުގެ ދެ ފްލޯގަ، ދެ ހޯލުގަ މި މުބާރާތު ކިޔެވުން ކުރިއަށް ގެންދާނެ އިނގޭތޯ. އެއީ ފަސްވަނަ ފަންގިފިލާގަ ކޮންފަރެންސް ހޯލް، އެތާނގަ އޮންނާނީ ނުބަލާކިޔުމުގެ ބައި. އޮޑިޓޯރިއަމްގަ އެއީ ހަތަރުވަނަ ފަންގިފިލާގަ އޮންނާނީ ބަލައިގެން ކިޔުމުގެ ގޮފީގެ ކިޔެވުމުގެ ކުރިއަށް ގެންދާނެ އަޅުގަނޑުމެން. އެހެންވީމަ 19 ވަނަ ދުވަހުގެ މެންދުރު ފަހު ހަވީރު 4ކުން ފެށިގެން ހަވީރު 6ކަށް ހަމަ އެގޮތަށް އެރޭގެ 8ކުން 10 ގަޑި ބަޔަށް ކިޔެވުން އޮންނާނެ. ހަމަ ހޮނިހިރު ދުވަހު ހެނދުނުން ފަށައިގެން ރޭގަނޑުވެސް 10 ގަޑި ބައިވަންދެން ކުރިއަށް ގެންދާނެ. އެހެން ނަމަވެސް ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން މެންދުރު 12ޔާ ހަވީރު 4ކާ ދެމެދުގަ މުބާރާތު ކިޔެވުމެއް އަޅުގަނޑުމެން ނުބާއްވާ. އެހެން ނަމަވެސް ތިން ދަންފަޅިއެއް ކޮންމެ ދުވަހަކުވެސް މިއޮތީ ހެނދުނު، ހަވީރު އަދި ރޭގަނޑުގަ. މި ދެ ހޯލުގެ ކިޔެވުން އެ މާނަޔަކީ ބަލައިގެން ކިޔުމުގެ ގޮފީގެ ކިޔެވުމާ ނުބަލާ ކިޔުމުގެ ގޮފީގެ ކިޔެވުން ދާނީ ހަމަ އެއް ވަގުތެއްގަ. އެއް ވަގުތެއްގަ ދާނެ. އެހެންވީމަ ގާތްގަނޑަކަށް ހަތްވަރަކަށް ދުވަހަށް އަޅުގަނޑުމެންގެ މި މުބާރާތުގެ ކިޔެވުން އިންތިޒާމު ކުރެވިފަ ހުރީ. ދެން 19 ވަނަ ދުވަހުން ފެށިގެން އެންމެ ފުރަތަމަ މާލޭގަ ނުވަތަ މާލޭ ސަރަހައްދުގެ ސްކޫލްތަކުގެ ކުދިން ކިޔަވަމުން ގެންދާނީ. 20 ވަނަ ދުވަހުގެ ރޭގަނޑުން ފަށައިގެން މާލޭ ސްކޫލްތަކާ އަތޮޅުތަކުން އަންނަ ކުދިންގެ ކިޔެވުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހިފަ އޮތީ. ދެން މީގެ ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރެއްގަވެސް ބަލައިގެން ކިޔުމުގެ ގޮފީގަ ބައިވެރިވާ ކުދިންނަށްވުރެ ގަވާއިދުގަ އެކުލެވިގެންވާ ގޮތުގެ މަތިން ނުބަލާ ކިޔުމުގެ ގޮފީގެ ކުޑަ މިންވަރެއް ތަފާތުވޭ. އެހެންވީމަ ނުބަލާ ކިޔުމުގެ ގޮފީގެ ކިޔެވުން ތަންކޮޅެއް ކުރިން ނިންމާލެވޭނެ އަޅުގަނޑުމެންނަށް އިނގޭތޯ. އިތުރު ގޮތަކުން މިއަހަރުގެ މުބާރާތް ތަފާތުވޭތޯ؟ އާދެ، މިފަހަރުގެ މުބާރާތް ވަރަށް ބޮޑަށް ތަފާތުވެގެން އާދެ. އެއްކަމަކީ މިފަހަރުގެ މުބާރާތުގެ ބައިވެރިންގެ އަދަދަށް ބަލާއިރުވެސް ފުދޭވަރަކަށް ގިނަ. ގާތްގަނޑަކަށް 1000 ބައިވެރިންނަށްވުރެން ގިނަ. އެހެންވެ ފުދޭވަރަކަށް ބޮޑު ސްކޫލް ކުދިންނާ، މުއައްސަސާތަކާ، ކޮލެޖް ޔުނިވަރސިޓީތަކާ، އަދި އެކި އެކި ޖަމިއްޔާތަކަށް ވެސް ބައިވެރިވެވޭ ގޮތަށް މި އޮންނަނީ. މީގެ އިތުރަށް މިފަހަރުގެ މުބާރާތް އެންމެ ހާއްސަވާ އެއްކަމަކީ، މީގެ ކުރީގަ މި މުބާރާތް މި ގެންދެވެނީ އަނެއް ޒަކާތު ފަންޑު ހޭދަކޮށްގެން. އެކަމަކު މިހާރު މިއޮތީ ދައުލަތުގެ ބަޖެޓުން މިދިޔަ އަހަރުގެ މުބާރާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި މުބާރާތް ކުރިއަށް ގެންދިއުމަށް ހުރިހާ ހަރަދެއް ކޮށްދިނުމަށް ނިންމަވާފަ. އެއާ އެކީގަ އަނެއްކަމަކީ އެހެން އަހަރުތަކުގެ މުބާރާތްތަކާ ޚިލާފަށް މިފަހަރުގެ މުބާރާތުގެ ވަނަތަކަށް ލިބޭ ފައިސާގެ އިނާމު ދެގުނައަށް ބޮޑުވެގެންދާނެ. އެހެންވީމަ މިއީ ވަރަށް ހާއްސަ ކަމެއް ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ އެހެން ހުރިހާ މުބާރާތްތަކެއް މި ގައުމީ ފެންވަރުގަ ދިވެހިރާއްޖޭގަ ބޭއްވިގެންދާ މުބާރާތްތަކަށް ވުރެން ގައުމީ މުބާރާތުގެ އިނާމު، ފައިސާގެ އިނާމު އެކަނި އިނގޭތޯ މި ކިޔަނީ ހަމަ ބޮޑުވެގެންދާނެ. އަދި މީގެ އިތުރަށް ވެސް އިތުރު އިނާމުތައް މީގެ ތެރޭގަ ހިމެނިގެން. އަދި ވަނަތަކުގެ ވާހަކަ ދައްކާލީމަ ހަމަ ގައިމުވެސް ދެން އުފެދޭނެ ސުވާލެއް މި ހިސާބަށް ނިންމަވާލެއްވީމަ އަޅުމެން ކޮންމެސް ވަރަކަށް މި މުބާރާތުގަ މި ކަނޑައެޅިފަވާ ވަނަތަކާ ދެން ހަމަ އޭގެ އިތުރަށް އަޅުގަނޑު އިތުރު ސުވާލެއް ހަމަ އެޑް ކޮށްލަން ބޭނުން. މި ހާއްސަ ގޮތެއްގަ ގުރުއާން މުބާރާތް މިހެން ބޭއްވިގެންދާއިރު ޝަހޫ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. ބަލަން ވެސް ބޭނުންވާ ވަރަށް ގިނަ ފަރާތްތަކެއް ހަމަ އުޅުއްވާނެ. މިސާލަކަށް މި ރަށްރަށުގަ އަތޮޅު ތެރޭގަ އުޅުއްވާ ފަރާތްތަކަސް މި މުބާރާތް ބަލާލަން ބޭނުންވޭ އެބަ ކިހިނެއްތޯއޭ ހެދޭނެ. ހަމަ އެބައިވެސް ކޮންމެސް ވަރަކަށް ކިޔާދެއްވަން ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ އޮތީ؟ އާދެ، އަޅުގަނޑުމެން މިހާރު ޕީއެސްއެމް ވެސް ވާހަކަ ދައްކައިގެން އިރާދަކުރެއްވިއްޔާ ކޮންމެ ސެޝަނެއްވެސް ހަމަ ލައިވްކޮށް ފެންނަ ގޮތަށް ޕީއެސްއެމްގެ ކޮންމެސް ޗެނަލަކުން އަޅުގަނޑުމެން މިހާރު ވާނީ ހަމަޖެހިފަ އިނގޭތޯ. ހަމަ އޭގެ އިތުރުން ސޯޝަލް މީޑިއާ ވެސް، ހަމަ އެ ޒަރީއާ ވެސް އަޅުގަނޑުމެންނަށް މި މުބާރާތުގެ ކިޔެވުން ހަމަ ދުރު ތިއްބަވާ ބޭފުޅުންނަށް ހަމަ ފެނިވަޑައިގަންނަވާނެ. އޭގެ ތެރޭގަ މި ޔޫޓިއުބް މެދުވެރިކޮށް ނަމަވެސް އަދި މި އެފްބީ ބޭނުންކޮށްގެން ނަމަވެސް މިހެން ގޮސް، ޓުވިޓާ އެކައުންޓްތަކުން ވެސް ހަމަ މި މުބާރާތުގެ ކިޔެވުން ހަމަ އާއްމުންނަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަމަ ފެނިގެން ދާނެ އިނގޭތޯ. ދެން އޭގެތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަސްލުގަ ދެންމެ ތި ކުރެއްވި ސުވާލަށް އަދި ދުރުގަ ތިއްބަވައިގެން ބެއްލެވުމުގެ ބަދަލުގަ މާލެ ސަރަހައްދުގަ އުޅުއްވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ގުރުއާނާ ބެހޭ މަރުކަޒުން ވަރަށް ބޮޑު އެދުމެއް އެއީ ކުދިންނަށް ތަރުހީބު ދިނުމާ މީ ހެޔޮކަމެއް މިކަމުގެ މި ފޯވައްސެއް މިއޮތީ އެހެން ނޫންތޯ؟ ގުރުއާން އަޑުއެހުމުގެ ފޯވައްސެއް. މި އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މި މުބާރާތް އަޑުއައްސަވަން ހަމަ ވީހާ ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން އެ ދޮރު މިވަނީ ހުޅުވާލެވިފަ. ސަލްމާން ރަސްގެފާނު މިސްކިތުގަ މި އޮންނަ އިރުގަ ހަމަ ކޮންމެ ބޭފުޅަކަށްވެސް އެތަނަށް ވަޑައިގަތުމުގެ އިންތިޒާމް އޮންނާނެ ހަމަޖެހިފަ. އިނގޭތޯ ވަކި ޚާއްޞަ ބަޔަކަށް ވަކި ފާހެއް އޮވެގެނެއް ނޫން އެތަނަށް ވަދެވޭނީކީ. އެހެންނަމަވެސް މިދެންނެވި ކިޔަވާ ކުދިންނަށް އޮފިޝަލުންނަށް އޮންނަންވާނެ ދެއްތޯ ޚާއްޞަ ކަމެއް. އެހެންނަމަވެސް އާއްމުންނަށް ހަމަ ކޮންމެ ވަގުތެއްގަވެސް މި މުބާރާތް އަޑުއައްސަވަން ވަޑައިގެންނެވުމުގެ ހަމަ ފުރުސަތު އޮންނާނެ. އިނގޭތޯ. ވަރަށް އުފާވެރި ހަބަރެއް. ދެން ހަމަ އިތުރު އުފާވެރި ހަބަރެއް ދެއްވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ ފައިސާގެ އިނާމުތަކާ ވަނަތަކުގެ މައުލޫމާތު ދެއްވާ ހިސާބުން. ކިހިނެއްތޯ އޮތީ އެކަން؟ މިހާރު އަނެއް އަޅުގަނޑު ކުޑަކުޑަ ހަމަ އެއްޗެއް އެޑްކޮށްލާނަން އިނގޭތޯ މި ދެންމެ ދެންނެވި ވާހަކަޔަށް. އެއީ އަނެއް ހަގީގަތުގަ މިފަދަ ފުރުސަތެއް ނުލިބޭނެ. އެއީ ދިވެހި ރާއްޖޭގަ އެކި ކަންކޮޅުތަކުން ހޮވާލެވިގެން އަންނަ ވަރަށް ހުނަރުވެރި ކުދިންތަކެއްގެ ކިޔެވުން މި އަޑު އިވިގެން މިދަނީ. އެހެންވީމަ މިފަދަ ފުރުސަތެއް މި މަދުފަހަރަކު ނޫނީ ނުލިބޭނެ ފުރުސަތަކަށް ވާތީވެ، އަޅުގަނޑު ހަމަ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ގޮވާލަން. އަޅުގަނޑުމެންގެ މި އިވެންޓު ކުރިއަށްދާ ސަލްމާން ރަސްގެފާނު މިސްކިތުގެ އޮޑިޓޯރިއަމްއާ އަދި މަލްޓިޕާޕަސް ހޯލަށް ވަދެ އަޑުއައްސަވާލެއްވުމަށް. އެއާ އެކީގަ އަޅުގަނޑުމެން މިފަހަރު ރާވާފަ ވާނެ އަނެއް ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކުގެ ބޭފުޅުންނަށް ހަމަ ވަކިން ވެސް ދައުވަތު ދިނުމަށްޓަކާ މިކަމަށް އެ ބޭފުޅުންގެ ހިތްތަކުގަ ލޯބި ޖެއްސުމަށް. ދެން ހަމަ ވަނަތަކުގެ ވާހަކަ ދައްކާލީމަ ހަމަ ބުނެލަން މިފަހަރުގެ ވަނަތަކުގެ ތެރޭގަ އެއްވަނަ ދެވަނަ އާއްމުކޮށް އެހެން މުބާރާތްތަކުގަ މި އޮންނަނީ އެއްވަނައަށް ދާ ކުއްޖާ ވަރަށް ގިނަ އެއްޗިހި ލިބޭ ގޮތަށް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މިފަހަރު އެއްވަނަ ދެވަނަ ތިންވަނައަށް ވެސް އުމްރާ ދަތުރުތައް ހުންނާނެ ހަމަޖެހިފަ. އެއްވަނައަށް ވެސް އުމްރާ ދަތުރުތައް ހުންނާނެ، ދެވަނައަށް ވެސް އަދި ތިންވަނައަށް ވެސް. އެހެންވީމާ މިފަހަރުގެ މުބާރާތުގަ އޭގެ އިތުރަށް ފައިސާގެ އިނާމުން އެކަނި ބަލާލާއިރު ކަމުގަ ވީ ނަމަވެސް، ގާތްގަނޑަކަށް 1.5 މިލިއަނަށްވުރެން ގިނަ ފައިސާގެ އިނާމު އެކަނި މިފަހަރު އެކި ވަނަތަކަށް އެކި އަނެއް ވަނަތަކަށް އަންނަ ބައިވެރިންނަށް ލިބިގެންދާނެ. މި އުމުރު ފުރާގެ ވަނަތަކާ މުބާރާތުގެ އެއްވަނަ ދެވަނަ ތިންވަނަ އެގޮތަށްތޯ ހަމަ މި އުމްރާ ދަތުރުތައް މި ހަމަޖެހިފަ މި؟ މިހާރު އުމްރާ ދަތުރުތައް އަޅުގަނޑުމެން މި ހަމަޖެއްސީ މުބާރާތުގެ އެބަ އޮތް ތިން ގޮފި. އެއީ ބަލައިގެން ކިޔުމުގެ ގޮތްޕަކާ، ނުބަލާ ކިޔުމުގެ ގޮތްޕަކާ އަދި ހާފިޒުންގެ ވަކި ގޮތްޕެއް އެބަ ހިމެނޭ. އެހެންވެ މީގެ ކޮންމެ ގޮތްޕަކުން އެބަ އާދޭ އެއްވަނަ، ދެވަނަ، ތިންވަނަ. އެއިން ކޮންމެ ބައިވެރިޔަކަށް ލިބިވަޑައިގަންނަވާނެ އުމްރާ ދަތުރެއް. ހަމަ މީގެ އިތުރަށް އަދި ނަގާނެ އަޅުގަނޑުމެން މުބާރާތް މި އޮންނަނީ ވަރަށް ބޮޑަށް ސްކޫލް ކުދިންނާ ވެސް ގުޅިފަ. އެހެންވީމަ ސްކޫލް ކުދިންގެ ތެރެއިން މި އާދޭ ކީ ސްޓޭޖްތައް، ކީ ސްޓޭޖްތަކުން ވެސް އެބަ އާދޭ އެއްވަނަ، ދެވަނަ، ތިންވަނަ. ހަމަ އެއާއެކީގަ މުއައްސަސާތަކުގެ ބައެއް ވެސް އެބަ އާދޭ. އޭގެ ތެރޭގަ އެބަ އާދޭ އެންޖީއޯސްތައް އެކި ކަހަލަ ޖަމިއްޔާތައް ބައިވެރިވެގެން. އެހެންވީމަ އޭގެން ވެސް ނަގާނެ އެންމެ މޮޅު ޖަމިއްޔާއަކީ ކޮބާކަން، މުއައްސަސާތަކުގެ ބައިން ވެސް ނަގާނެ އެއްވަނަ، ދެވަނަ، ތިންވަނަ. މީގެ އިތުރަށް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމުވެސް ހިމެނޭނެ. މިފަހަރު އަޅުގަނޑަށް ޚަބަރު ލިބިގެން ވަނީ މިފަހަރު އެއްވަނައަށް ދާ ކުއްޖާޔަށް ކޮންމެ ބަޔަކުން ކޮންމެ ގޮތްޕަކުން އެއްވަނައަށް ދާ ދަރިވަރަށް ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ ޝީލްޑެއް ހަމަ މި ކަމަށް ތައްޔާރު ކުރައްވައިގެން ގެންނަވާކަން މި ފަހަރުގެ މުބާރާތަށް ހަމަ ހާއްސަކޮށް. ދެން އަޅުގަނޑު އިތުރަށް ބޭނުން ހަމަ ފާހަގަކޮށްލަން. ދެން ސްޓޭޓު އެ ވިދާޅުވިހެން އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލު ކުރާ ފަދައިން މި މުބާރާތަކީ ދިވެހިރާއްޖޭގަ ބޭއްވޭ އެންމެ އަގުބޮޑު އަދި އެންމެ ފުޅާ ދާއިރާއެއްގަ ގިނަ ބަޔަކު ބައިވެރިވާ މުބާރާތް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތަކީ. ދެން މި މުބާރާތުގަ މިފަހަރު ޚާއްޞަވާ އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ވޭތުވެދިޔަ އަހަރުތަކާ އަޅާ ބަލާއިރުގަ ޙާފިޒުންގެ އަދަދު، ޙާފިޒުން މި މުބާރާތަށް ބައިވެރިވެފައިވާ އަދަދު އިތުރުވެގެން ދިޔުން. އެންމެ ފަހު މުބާރާތުގަވެސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން 15 ވަރަކަށް ކުދިން ބައިވެރިވި އިނގޭތޯ. އެހެންނަމަވެސް މިފަހަރު އެބައުޅޭ 31 ކުއްޖަކު ޙާފިޒުން ގޮތުގަ، ޙާފިޒުން ކެޓަގަރީގަ ބައިވެރިވެފަ. މީ ހަގީގަތުގަ މިއަދުގެ ސަރުކާރުން ކީރިތި ޤުރުއާނަށް ދެމުން ގެންދަވާ އަހައްމިއްޔަތުކަން ރަމްޒުކޮށްދޭ ވަރަށް މުހިއްމު ހެއްކެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. އަޅުގަނޑުމެންގެ މިނިސްޓަރ ޑޮކްޓަރ ޝަހީމާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިކަންކަމުގަ ދެއްވާ ސަމާލުކަން ޚާއްޞަކޮށް ޙާފިޒުން އުފެއްދުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތަށް އާއްމުގެ ތަރުހީބު އަދި މިކަމަށް ކީރިތި ޤުރުއާނަށް އޮންނަ ލޯބީގެ ރަމްޒެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާ ގިނަ އަދަދެއްގެ ޙާފިޒުން މި މުބާރާތުގަ ބައިވެރިވުމަކީ ހަގީގަތު އިނގޭތޯ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ދެންމެ ތި ފާހަގަކުރެއްވި ވަރަށް ގިނަ އިނާމްތަކެއް މީގަ ވޭ. ދެން މާއްދީ ގޮތުން މި ލިބޭ އިނާމަށް ވުރެ ބޮޑަށް މައުނަވީ ގޮތުން އަދި އުޚްރަވީ ގޮތުން އެ ލިބޭ އިނާމް ކަންނޭނގެ އެންމެ ބޮޑުވާނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ތިބޭފުޅުންގެ އުއްމީދުތަކެއް ހުންނާނެ. މި ބައިވެރިވާ ފަރާތްތަކުގެ ފަރާތުން މި ކޮންމެސް ކަހަލަ އެކްސްޕެކްޓޭޝަންސްތަކެއް ވެސް ހުންނާނެ. ކޮބާތޯ އެ އުއްމީދުތަކަކީ؟ އަޅުގަނޑުމެން ހަގީގަތުގަ އެންމެ ބޮޑު އުއްމީދަކީ، އަނެއް، ގުރުއާނު އަޅުގަނޑުމެން ކިޔަވާއިރު އެކި ކަންކަމަށް ވާދަކުރާ ފަދައިން، ގުރުއާނަށް އަޅުގަނޑުމެން ވާދަކޮށްގެން ކުރިމަތިލައިގެން ކުރިއަށް ދާ ބައެއް ކަމުގަ ވުން. އެގޮތުން ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ މިހާރު މި ގުރުއާން ގައުމީ މުބާރާތް ބާއްވާ ގަވާއިދު، މިފަހަރުގެ މި މުބާރާތުގަ އާ ގަވާއިދެއް އަނެއް އިފްތިތާޙު ކުރެވޭނެ. އެ ގަވާއިދުގަ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ ދިވެހި ރައްޔިތުންނަށް އިތުރަށް މި ދާއިރާއަށް ވަނުމަށްޓަކާ އަޅުގަނޑުމެން ހުޅުވާލެވޭނެ. އެއީ އާއްމުކޮށް މި ކުރީގެ ގަވާއިދާ މިހާރު އަލަށް އިފްތިތާޙު ކުރާ ގަވާއިދުގަ ހުރި ދެތިން ނުކުތާއެއް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް އަނެއް އަޅުގަނޑުމެން އާ ގަވާއިދުގަ މިހާރު މިގެންދާ މުބާރާތުގަ އާއްމުންނަކަށް ބައިވެރިއެއް ނުވެވޭނެ. އެކަމަކު އާ ގަވާއިދު އިފްތިތާޙުވެގެން އައުމާ އެކީގަ އަންނަ އަހަރުގެ 38 ވަނަ މުބާރާތުގަ އާއްމު ފަރުދުންނަށް ކޮންމެ ބޭފުޅަކަށްވެސް ގައުމީ ގުރުއާން މުބާރާތުގަ ބައިވެރި ވެވޭނެ. ހަމަ އެއާ އެކީގަ މި މުބާރާތް އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން އަނެއް ސަރަހައްދީ މުބާރާތްތަކެއް އަޅުގަނޑުމެން ބާއްވަން ވަނީ ނިންމާފަ. އެކި އެކި ސަރަހައްދުތަކުން ފުރޭނިގެން އަންނަ އެއްކަލަ އަޅުގަނޑުވެސް ބޭނުންވަނީ ގައުމީ މުބާރާތަކީ އެންމެ ރަނގަޅު ކުދިންތަކެއް އަންނަ މި ބުނާ އެއްކަލަ އިނގިރޭސިން މި ބުނާ ނަމަ ކްރީމް އޮފް ކްރީމް ނެރެން. އެހެންވީމަ އެކަހަލަ މުބާރާތަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ސަރަހައްދީ މުބާރާތްތަކެއް އިތުރުވެގެން އަންނާނެ. އެއާ އެކީގަ ހަމަ ވަރަށް ގިނަ އާއްމު ފަރާތްތަކެއްގެ އެދުމުގެ މަތިން އަޅުގަނޑުމެން އާ މުބާރާތަށް ވާނެ މިހާރު އަނެއް ނާސަރީއާ ބޭބީ ނާސަރީގެ ކުދިންނަށް ވެސް ބައިވެރިވެގެން ހަދާ. މީގެ ކުރީގެ މިހާރު މިދާ މުބާރާތްތަކުގެ އެއްވެސް ނޯންނާނެ. އެހެން މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަ އަޅުގަނޑުމެން އިތުރު ކުރަން. ހަމަ މި ކަމަށްޓަކާ ދިވެހި ރައްޔިތުން އިތުރަށް ޝައުގުވެރިވެ، މި ކަމާ ކުރިމަތިލައިގެން މުބާރާތްތަކުގަ ވާދަވެރިކޮށްގެން ކުރިއަށް ދިޔުމަށްޓަކާ. ވަރަށް މުހިއްމު ކަންތައްތަކެއް ތި ފާހަގަކުރެއްވީ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ މި މުބާރާތަކީ ވަރަށް ކާމިޔާބު މުބާރާތަކަށް ވެގެންދާނެ ކަމަށް. ދެން ދެބޭފުޅުންގެ ވާހަކަވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ބޭނުންތެރިންނާ މާލެ ސަރަހައްދުގަ އުޅުއްވާ ފަރާތްތަކަށް ހަމަ ވަރަށް ހާއްސަ މެސެޖެއް އަދި އެއްފަހަރު މި އެކަން ހަނދާންކޮށްލަދިނުން ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ވަރަށް މުހިއްމުވާނެ. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ދެންނެވިހެން މި މުބާރާތަކީ ހަމަ ވަރަށް ގިނަ އާއްމު ރައްޔިތުންނާ ގުޅިފަ އޮންނަ މުބާރާތަކަށް ވީމަ މުޅި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގެ ބޭފުޅުންނާ ގުޅިފަ އޮންނަ މުބާރާތެއް ވީމަ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް އެބައޮތޭ މި މުބާރާތް އަޑުއެއްސުމަށްޓަކާ ވަޑައިގަތުމުގެ ފުރުސަތު. ގޭގަ ހަމަ ތިބުމަށް ވުރެ އެ ކުއްޖާގެ ކިޔެވުން ލައިވްކޮށް ހަމަ ވަގުތުން އަޑުއަހާލަން ތިމަންނާގެ ޝައުގުވެރިކަން އެބަ ހުއްޓޭ. މިހެން މި ދެންނެވި ބައެއް ފަހަރު ވާގޮތަކީ މިސާލަކަށް ސްކޫލް ކުއްޖެއް ނަމަ ސްކޫލުގެ އޮފިޝަލް ނުވަތަ ޕޭރެންޓު މި އަންނަނީ. އައިސް އެ ކުއްޖާ ކިޔަވާ ނިމުނީމަ އެ ކުއްޖާ އަތު ހިފައިގެން އަނެއްކާ ގެޔަށް މި ދަނީ. އެހެންނޫންތޯ؟ ހޯލު އޮންނަނީ ހުސްކޮށް. ވަރަށް ގިނަ ދިމާވާ ކަމެއް މި. އިނގޭތޯ؟ އެހެން ނަހައްދަވާށޭ، އެ ދަންފަޅިއެއްގެ ކިޔަވާ ހުރިހާ ކުދިންގެ ކިޔެވުން އަޑު އައްސަވާށޭ. މީގެ ލިބޭ ފައިދާއަކީ ނަތީޖާ ފާޅު ކުރާއިރުގަ ވަރަށް ގިނަ ފަހަރަށް އެބަ އަމާޒުވޭ ތިމަންނަގެ ދަރިފުޅު ވަރަށް ރީއްޗަށް ކިޔެވިއޭ. ކީއްވެ ކުއްޖާ ވަނަ ނުލިބެންވީ؟ އިނގޭތޯ؟ އެކަލަ މި ވަޒަން ކޮށްލުމަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެން މި ދަނީ. އޭގެ އިތުރަށް ހަމަ ގުރުއާން އަޑުއެހުމުން އެ ލިބޭ ދުނިޔަވީ މަންފާގެ އިތުރަށް ވާހަކަޔަކީ، އުޚްރަވީ ގޮތުން އެމީހަކަށް އެ ލިބޭ ސަވާބާ ދަރުމަވެސް ވަރަށް އިތުރުވެގެން ދާ ކަމެއް. ޤުރުއާން އަޑުއެހުމާ، ޤުރުއާނުގެ ކަންކަމާ ދޭތެރޭ ވިސްނުމާ، ފިކުރު ކުރުމަކީ މީ ވަރަށް ބޮޑު ފައިދާއާ މަންފާ ހުރި ކަމެއް ހަގީގަތުގައި. އެހެންވީމަ، އުއްމީދަކީ ވެސް ހަމަ އިރާދަ ކުރެއްވިޔާ މި ހުރިހާ ބެލުންތެރިން ވެސް ފުރުސަތުގެ ބޭނުން ހިއްޕަވާނެ ކަމަށް. އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ.